హాయ్ ఫ్రెండ్స్, ఈరోజు మసాలా టీ ఎలా తయారు చేయాలో చూపిస్తాను. సొంటి, మీకు అల్లం ఇష్టమైతే అల్లం తీసుకోండి. కొంచెం సొంటి, యాలకులు ఒక 3, లవంగాలు ఒక 4, చెక్క ఒక 4. ఇవి ఒక 2 గ్లాసులు టీకి మాత్రమే. స్టవ్ వెలిగించుకొని 2 గ్లాసుల నీళ్లు స్టవ్ మీద పెట్టుకున్నాము. ఇవన్నీ కొంచెం పచ్చాగా నల్లగొట్టుకున్నాము. నల్లగొట్టి వేసుకుందాం. సొంటి, లవంగాలు, దాల్చిన చెక్క, యాలకులు ఒక 3. బాగా ఇట్లా నీళ్లు మరుగుతున్నప్పుడు ఒక స్పూన్ టీ పొడిని కూడా యాడ్ చేద్దాం. విడివిడిగా కూడా చేసుకోవచ్చు. అచ్చం దాల్చిన చెక్కతో కూడా టీ చేసుకోవచ్చు, యాలకులతో చేసుకోవచ్చు, లవంగాలతో కూడా చేసుకోవచ్చు, అల్లం టీ కూడా చేసుకోవచ్చు. అన్నీ కలిపితే మసాలా టీ అవుతుంది. ఓకే, ఒక స్పూను టీ పొడిని వేసుకుందాం. ఇప్పుడు షుగర్ కూడా కొంచెం యాడ్ చేసుకుందాం. మీ టేస్ట్కి తగినంత వేసుకోండి. ఇవి ఒక 2 మినిట్స్ మరగనిద్దాము నీళ్ళు. వాటి ఫ్లేవర్ అంతా వాటర్కి పట్టేస్తున్నప్పుడు ఫైనల్గా పాలు యాడ్ చేద్దాం. బాగా మరిగిపోయాయి కదా వాటరు. ఇప్పుడు పాలు యాడ్ చేసుకుందాం తగినన్ని. ఇవి కూడా ఒక 1 మినిట్ మరుగు పెడదాం. ఇప్పుడు ఈ టీని వడపోసుకుందాం. ఈ వేస్ట్ని చెట్లకు వేయటం వల్ల మిడతలు లాంటివి చెట్లకి, మన పూల చెట్లకి పడకుండా ఉంటాయన్నమాట ఈ వేస్ట్ని. ఓకే ఫ్రెండ్స్, వేడి వేడి మసాలా టీ రెడీ. ఓకే, చాలా టేస్టీ రుచికరమైన టీ రెడీ అయినాయి. తలనొప్పి ఉన్న వాళ్ళకి ఇది చాలా మంచిది. ఓకే ఫ్రెండ్స్, తయారు చేసుకోండి. ఈ వీడియో నచ్చితే లైక్ చేయండి. బాయ్.